โอ้ โอ้ ปลา ปลา สองโตเลยทุกคนเลย ควายนี้เนาะ โอ้ ตกลงไป เอา เสียอันขี้ใส่ขี้ออกแล้วเนาะ นี่ เออ หลายเติบ ทักทายสบายดี ยินดีต้อนรับเข้าสู่ช่องบ่าวสำรองบ้านป่านะทุกคน คือว่าตอนนี้บ่าวสำรองว่าสิออกไปล่าหนูดู อยู่แถวน้ำแกงทุกคน เพราะว่าเพิ่นปบน้ำเนาะ ทั้งบ่าวก้อยเพิ่นนะ แล้วก็พ่อบ่าวสำรองเนี่ยเนาะ ไปนำกัน เพราะว่าน้ำท่วมแบบนี้เพิ่นสิขึ้นอยู่แถวตุ้งทุกคน ส่วนเฮาสิพากันไปเลาะหาเนาะ แล้วก็สิไปเลาะหาขี้โปมเลย ไปทุกคนไปลุ้นนำกัน ส่วนเฮาสิพากันขึ้นเฮือไปเนาะ เฮือก็จักสิหลับได้จักบ่ทุกคนเลย สี่คนเนาะ มีแต่ผู้บักใหญ่นี่ หัวนั่นก็บ่จักเฮือก็ได้ ทั้งทีมงานพากันซ่าน้ำออกอยู่เนาะ โอ้ น้ำนี่ก็ยังขึ้นเรื่อยๆทุกคนเลย ฝนบ่ได้ตกมาสามมื้อแล้วเนาะ แต่น้ำนี้ท่วมเลิกเลยเนาะ โอ้ ผ่านอยู่ มุงหั้นนะ มุงต้นไม้หลายๆ หั้นเป็นห้อง เห็นนกเลยทุกคน อยู่ปลายไม้เนาะ บ่าวสำรองสิยิง โอ้ แล้ว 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 โอ้ แล้วใหญ่อีหลี บ่ให้เข้าใกล้ดอก มีบ้าง ป๊าด ท่วมเลิกอีหลีทุกคนเลย หัวใจ บ่อนบ่าวสำรองเคยเลี้ยงงัวอยู่แถวนี้เนาะ จนบ่เห็นเขามาเลยแถวนี้นะ ลิบเบิด ลิบคักเลย พู้นนาบ่าวสำรองอยู่ พ้อหางหนูเลยทุกคน ทั้งบ่าวก้อยเพิ่นยิงเนาะ เอากระทุนยิงไหลขึ้นเมื่อกี้นี่เสียงติ่งขวากๆอยู่ บ่าวสำรองยิงหนูเมื่อกี้นี่บ่ได้ซ้ำทุกคนเอ้ย บ่ถืกเนาะ เพราะว่าเพิ่นบังแล้วก็เพิ่นโดดน้ำเลยทุกคน โดดลงน้ำก่อน แล้วบ่ได้ซ้ำเนาะ น้ำเลิกอยู่หั่น พอดีอยู่แคมห้องเนาะ มีแต่สิหาขุดพวกจิโปมก่อน ตอนนี้บ่าวก้อยขุดหน้าบ่าวสำรองเนาะ พู้นทางนั้นหน้าพ่อบ้านเพิ่นเนาะ นี่หน้าบ่าวสำรองเนาะ กำลังท่วมขึ้นมา ยังแต่แถวโนนเทียงนี่เนาะ ในโนนเทียงนี่ยังบ่ทันท่วมคักเนาะนี่ กับในหัวโพนนี่ จิรอนี่ปบขึ้นมานี่ทุกคนเอ้ย จิโปมนี่ นี่มีแต่ควายอันนี้เนาะ หลายเด้ พู้นเนี่ย พู้น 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 ตัวนี้มีแต่ควายจิโปมนั่นเลยเนาะ โอ้ โอ้ ปลา ปลา โอ้ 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 โตบักใหญ่หนึ่งเนาะ ควายบ่ได้อันนี้เนาะ ควายบ่ใหญ่ น่าสิบ่เลิกไปได้ดอก ขุดจิรอทุกคน ขุดจิโปม อยู่ในหัวโพนเนาะ น้ำอ้อมหมดแล้วนี่ ยังแต่เขาประมาณสามสี่ไฮ่ของบ่าวสำรองนี่ยังบ่ทันท่วมคัก นี่ โอ้โห คักอีหลีเนาะ นี่ โอ้ โตใหญ่เลยเนาะ อันอีกแล้ว โอ้ บ่ได้เลิกเนาะ สองโตเลยทุกคนเลย ควายนี้เนาะ สองโตเลย เห็นแต่นกแอ่นเจิดอยู่ แซวน้ำหนามเนาะ หาอะไรกินแมงไหม คนขุดหลายทุกคนเลยแถวนี้ บ่าวสำรองกับพ่อแล้วก็บ่าวก้อยมาขุดนี่ เขาขุดนำแหละเนาะแถวนี้เนาะ เขาขุดนำหลายเติบละ แต่ว่าก็ยังได้อยู่เลยทุกคน เพราะว่าเพิ่นปบน้ำเนาะ เพราะว่าน้ำอ้อมหมดเลยเนาะ ถามมันก่อน เกาะประตูหน้าบ้านแล้วก็ซ้ำไปก่อน นี่ทุกคน บ่ได้เลิกเนาะ มีแต่ตื้นๆ น่ะ ถอดอีกแล้วทุกคน ตัวใหญ่ตัวน้อยเก่าด้วย แต่มันก็ใหญ่ดีนะจ๊ะ ตัวใหญ่ ลุยน้ำไปเลยทุกคน เพราะว่ามันบ่ได้เลิกปานใดเนาะ มันบ่ทันได้ท่วมปลายเข่าอยู่เนาะ น้ำพอดีเพียงหัวเข่า สุภาพสิเลาะไปหาตามโพนทุกคน เพราะว่าน้ำบ่ทันท่วมตามโพนแล้วเพิ่นสิขึ้นไปหลีอยู่ตามนั้นเนาะ โอ้ โพนตัวนั้นหน่วยนั้นแล้วก็พู้นหน่วยใกล้ๆ เหลียวเห็นพุ้นนะ พุ้นนะ โพนนี่มีทุกคน หน่วยนั้นบ่มีเนาะ หน่วยโพนนั้นบ่มี สูงชัน จิหล่อบ่อยู่เนาะ จิโปมบ่อยู่ สูงชันเกิน ทางบ่เกยเพิ่นว่า นี่ โอ้ ก็จิหล่อหลายอยู่ทุกคนเอ้ย โอ้ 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 เด้ ผัดสูงก็เลยก็ยังตัน โอ้ พอแล้วตัวนี้ โอ้ ตกลงไป เอ้า อยู่นี่เสียดายเลยทุกคนเอ้ย มันหกเนาะ เข้าไปบ่ได้ อยู่ในโพนหน่วยนี่หลายทุกคนเอ้ย จิหล่อหลายอีหลี แต่ขุดเอาได้น้อยเดียวทุกคนเอ้ย นี่มาฮอดเฮือนแล้วทุกคน จิโปมเฮาก็ถือว่าได้หลายเติบเนาะทุกคนเนาะ นี่ตัวนี้สตูนเพิ่นเสียอันขี้ใส่ขี้ออกแล้วเนาะ นี่ หลายเติบทุกคนเอ้ย มันอยู่เนาะ โอ้ย จิหล่อถงมันก็ส่ำนั้นแหละ สำหรับคลิปนี้บ่าวสำรองก็สิขอจบไว้เพียงเท่านี้เนาะทุกคนเนาะ ไว้ติดตามคลิปหน้าหรือว่า EP หน้าเนาะทุกคน ขอขอบใจทุกๆ คนที่เข้ามาชมคลิปของบ่าวสำรองบ้านป่าเนาะ ขอขอบใจ